หมากบักใหญ่เลยพี่น้อง เบิ่งนี่ครับ อันนี้พันธุ์ไอ้ขาวแตงกวา เอ้ย ขาวน้ำผึ้งพี่น้อง ครับ อันนี้ขาวน้ำผึ้ง ไปครับพี่น้อง นี่แหละครับ ย่างข้างร่องน้ำร่องเล็กๆ อยู่นะครับ ข้ามไปนี่แหละครับ นี่ครับ ถึงสวนส้มโอแล้วครับพี่น้อง อันนี้ส้มโอพันธุ์ น่าจะเป็นทองดีครับ แม่นครับ ทองดี ไป เลาะไปเรื่อยๆ พี่น้อง นี่ก็พันธุ์ทองดี ส่วนหลายอยู่ข้างล่างสิเป็นพันธุ์ทองดีพี่น้อง ครับ เป็นแปลงเทิงจั่งสิเป็นนั่น พันธุ์ขาวน้ำผึ้งพี่น้อง นะครับ สวนส้มโออยู่ตีนเขานี่แหละพี่น้อง นี่นะครับ พันธุ์ทองดีนี่ดกๆ เลยครับพี่น้อง อันนี้พันธุ์ขาวน้ำผึ้งครับพี่น้อง ลูกใหญ่พี่น้อง ต้นก็หลายพี่น้อง นะครับ ลางต้นก็เป็น ลางต้นก็บ่เป็นนะครับพี่น้อง ปีนี้ครับ ต้นดกก็ดกดก นี่ครับ โอ้ ลงไปกับคุณก็มีครับ ติดป่าม่วงครับพี่น้อง อันนี้ก็อีกขาวน้ำผึ้งครับพี่น้อง ต้นหนึ่ง ไปพี่น้อง พาเลาะไปเทิงครับ ปีนี้มันแล้งไหมครับพี่น้อง ช่วงไอ้ก่อนหน้านี้มันแล้งครับ ฝนก็สังแต่มาตก ตกชุกบางช่วงหลังๆ นี่ครับพี่น้อง มันก็เลยบางต้นก็เป็น บางต้นก็บ่เป็นพี่น้อง ส้มโอก็ 7-8 ปีแล้วพี่น้อง ไปพี่น้อง ย่างเลาะกันไปเรื่อยครับ พันธุ์ไอ้ขาวน้ำผึ้งนี่บ่ดก แต่ว่าลูกใหญ่พี่น้อง นะครับพี่น้อง นี่แหละพี่น้อง ย่างกันไปเทิงครับ นี่ก็พันธุ์ขาวน้ำผึ้งครับ มีแต่ขาวน้ำผึ้งครับ ขึ้นมาเทิงนี่ครับ หมากใหญ่แฮงพี่น้อง แดงบ่ดกปานใดครับ ปีนี้บ่ดกครับ ปีนี้ ปีที่แล้วนี่ ฝนดีกว่านี้อยู่ ปีที่แล้วดกครับ ไป เลาะไปเรื่อยพี่น้อง พี่น้องสังเกตเบิ่งใบนะครับพี่น้อง มันแล้งครับช่วงเมื่อกี้นี่ครับ ใบก็บ่ค่อยหลายครับ ปกตินี่ใบหนาตึ๊บเลยครับพี่น้อง นี่ครับ มันบ่ดกมันหมากใหญ่เลยครับพี่น้อง ผมบอก เบิ่งเนี่ยครับ ผมมารอบก่อนหญ้าผมยังบ่ขึ้นเลยครับ มารอบนี้ขึ้นเต็มเลยครับ ได้บ่หลายดอกครับ ปีนี้ครับ มันบ่ดกครับ นี่พี่น้อง ยังหมากอยู่พี่น้อง หมากบักใหญ่เลยพี่น้อง เบิ่งนี่ครับ อันนี้พันธุ์ไอ้ขาวแตงกวา เอ้ย ขาวน้ำผึ้งพี่น้อง ครับ อันนี้ขาวน้ำผึ้ง ปลาตัวนี้ก็ดกเลยพี่น้อง เบิ่งนี่ครับ น้องตัวนี้ดกครับ นี่ครับพี่น้อง อุ้ย ดกบ่พี่น้อง ต้นนี้ ต้นหมากใหญ่พี่น้อง อ๋อ นี่มันนั่น อ๋อ ที่มันดกมันเป็นพันธุ์เอง ทองดีพี่น้อง แม่นครับ นี่ครับ เอาอีหลีดิพี่น้อง อู้ ย่างไปพุ้นก็มีพี่น้อง ครับผม คลิปนี้ก็ลาพี่น้องไปส่ำนี้ก่อนเด้อครับ ผมพามาเลาะเบิ่งสวนส้มโอครับพี่น้อง ครับผม พ้อกันคลิปหน้า สวัสดีครับ